హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి డీజే సాంగ్ మీద ఉంటుంది. చూసారు కదా వీడియో. వీడియో నచ్చితే ఖచ్చితంగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. అండ్ ఇన్స్టాలో ఫాలో చేస్తే అక్కడ కూడా ఫుల్ సాంగ్తో వీడియో వస్తూ ఉంటుంది. తప్పకుండా అక్కడ కూడా చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇప్పుడు 5 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో 3 ఫొటోస్ మాత్రమే ఉంటాయి. సో ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో ఉంది, దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటోకి మాత్రమే పేస్ట్ చేసుకోండి. పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఉంది, దీన్ని పేస్ట్ చేసుకోండి. సో ఆ ఫోటో పేస్ట్ చేసి మళ్ళీ దాని తర్వాత వచ్చి ఇంకో ఫోటో పేస్ట్. సో 2 ఫొటోస్ పేస్ట్ చేశారు కదా, ఒక ఫోటో వదిలేసేయండి. మళ్ళీ సేమ్ 2 ఫొటోస్ పేస్ట్. సో 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి. సో 2 ఫొటోస్ పేస్ట్ చేసి మళ్ళీ ఇంకో 2 ఫొటోస్, ఒక ఫోటో గ్యాప్ ఇవ్వాలి. మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇవ్వాలి. ఈ ఫోటోని గ్యాప్ ఇచ్చి ఈ ఫొటోస్ యాడ్ చేసుకోవాలి. ఈ ఫోటో గ్యాప్ ఇచ్చి ఈ ఫొటోస్ని యాడ్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే 19 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో ఒకటే ఉంటుంది. ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 4వ ఫోటో. సో ఇక్కడ 3 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. ఈ ఫోటోని పేస్ట్ చేసి మళ్ళీ 2 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సేమ్ ప్రాసెస్ లాస్ట్ వరకు 2 ఫొటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. చివరి దాకా ఇదే ప్రాసెస్ ఉంటుంది. మొత్తానికి కంటిన్యూగా యాడ్ చేసుకోండి. సో ఎక్కువ లెంత్ వీడియో ఉండదు. జస్ట్ 19 సెకండ్ మాత్రమే ఉంటుంది. తొందరగా కంప్లీట్ అయిపోతుంది. మెల్లగా చూసుకొని ఇట్లా యాడ్ చేసుకోండి. సో కంప్లీట్ అయ్యే వరకు ఒకటే ప్రాసెస్. ఇక్కడ లాస్ట్ ఫోటో 18 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.